องค์แสน พระคู่บ้านคู่เมืองสำโรงนะคะ ขึ้นเป็นมรดกโลกแล้วนะคะ หลายพันปีนะคะ พระเจ้าใหญ่องค์นี้นะคะ แม่น ถวายหลวงปู่สวงด้านหน้า ปกติอุบาสิกาจะไม่ค่อยได้เห็นค่ะ มีแต่ผู้ชายจะได้ขึ้นบนโบสถ์นะคะ จะมีในวันสำคัญอย่างนี้ที่ได้อัญเชิญมาให้ดู มาให้กราบสักการะนะคะ องค์นี้นะคะ ขึ้นเป็นมรดกโลกแล้ว สาธุ สาธุ ครับผม ครับผม สาธุ มาบูชาผ้าไตรแล้วก็เอาเดินขึ้นไป จะมีโต๊ะว่างอยู่ซ้ายขวา ให้พี่น้องเฮาได้ สาธุ วางผ้าไตรไว้หั่น ที่พระเกจิอาจารย์ต้องสวดนะคะ สวดมนต์ สวดทำพิธี สาธุ ภายในใต้ฐาน ไตรละ องค์พระเจ้าใหญ่ประทานพรนะคะ จะเป็นพระ 99 บาท 99 บาท จัดดอกไม้เพิ่นชุดหนึ่ง บูชาผ้าไตรแล้วได้ดอกไม้หนึ่งชุด เอาดอกไม้ไว้ใกล้ๆ กันนะพ่อใหญ่ เอาตรงนี้ออก เอาดอกไม้มาไว้ใกล้ๆ ผ้าไตร เพราะมันบูชาผ้าไตรแล้ว เอานี่เอาขึ้นไปประลำพิธี ตั้งโต๊ะหมู่สองคู่หนึ่ง หน้าหลวงปู่สวงคู่หนึ่ง เดี๋ยวขึ้นไปประลำพิธีเลย ดอกดาวเรือง โหล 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 หนึ่ง สอง สาม โหล ทดสอบ หนึ่ง สอง สาม สาธุ และผู้ใดอยากบูชา ญาติโยมท่านใดอยากจะบูชาผ้าไหม หรือว่าผ้าอังสาภิกษ์ ถวายองค์พระเจ้าใหญ่ประทานพร ก็ขอเรียนเชิญ เพิ่นปลูกเป็นอู่ให้อย่างดี เป็นหยังเพิ่นปลูกแนวนี้ จักความหมายบ่ อู่เงิน อู่ทอง อู่ข้าว อู่น้ำ สาธุ มาทำบุญ เป็นเจ้าภาพถวายผ้าอังสาภิกษ์ขององค์พระเจ้าใหญ่ประทานพร ซึ่งผ้าผืนนี้ทอไว้ตั้งแต่ก่อนโควิดรอบแรกสิเข้า ตอนนั้นกำลังว่าจะถวายผ้าไหมเพิ่นว่า ผ้าไหมนั่น อู่เป็นอู่สีทองๆ เห็นบ่ แล้วแต่ศรัทธาเด้อ ตัวนี้เด้อ ผ้าไหมนี่แล้วแต่ศรัทธา บาทหนึ่ง 2 บาท 10 บาท 20 บาท 100 หนึ่งก็ได้ แล้วแต่ศรัทธาของเฮา บูชาผ้าไตร ผ้าบูชาผ้าไตร จัดดอกไม้เพิ่นหนึ่งชุด คุณแม่แดงจัดดอกไม้เพิ่นหนึ่งชุด นี่ จะมีเทียนสะเดาะเคราะห์นำเด้อ เทียนสะเดาะเคราะห์ต่อโชคต่อชะตา เล่มละ 99 บาท เพิ่นสิจุดให้พร้อมเทียนชัย ตอนที่กำลังจุดเทียนชัยอยู่ เพิ่นก็สิจุดให้พร้อมเทียนชัย เทียนต่อสะเดาะเคราะห์ต่อชะตานี่ จะมีหม่องเขียนชื่อ เฮาก็เขียนชื่อวันเดือนปีเกิด ข้าพเจ้า นางสวย นามสกุลงามแท้ เกิดวันที่หยังก็ว่าไป ราศีหยังก็ว่าไป ปีนักษัตริย์อะไรก็ว่าไป เฮาก็เขียนใส่เทียน แล้วก็เอาไป